আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to my another new দোলামশা ব্লগ। আজকে আমরা যাইমু ইফতার করাত। সো তৌহিদ ভাই আর তান তানর ফ্রেন্ড কয়েকজনে মিলিয়া অ্যারেঞ্জ করছইন হুটহাট করি। আমিও শরিক অই গেলাম তারার লগে। প্রথমে আইছি আমরা আলিবাবা রেস্টুরেন্টো। ইন থাকি আমরা বাক্কা জিনিস লইছি, ডালির বড়া, চপ টপ ওগুলা, যদিও বিরিয়ানি আইবো মৌলভীবাজার থাকি। দেন আমরা আইছি মৃদুলো, মৃদুলোর জিলাপি অলওয়েজ টাটকা অয়। ইনো জিলাপির টেকা টুকা দিয়া আমরা গেছলাম গি পাকঘর রেস্টুরেন্টো, আলুর চপ বা আরো আনুষঙ্গিক যেতা যেতা রইছে ওতা লওয়ার লাগি। পাকঘর, আলিবাবা, মৃদুল এগুলা প্রেফারেবল ফর শমশেরনগর, বিকজ তারার খানির মান অনেক বালা। দেন আমরা মুন্সিবাজার যাইমুগি সাতচিরি দিঘিত। সাতচিরি দিঘিটা অনেক বড় আর বাতাসও লাগে, বালা লাগে, আরো মানুষও আইন ইনো ইফতারও। মুন্সিবাজার আইছিলাম, আমরার পানি, দই, ওগুলা রইছিল, ওগুলা আমরা মুন্সিবাজার রাজমহল থাকি লইছলাম। দেন আমরা যেতা যেতা লইছি সব প্যাকিং করলাম, আর লইয়া আবার রওনা শুরু করলাম আমরার যাত্রাপথো সাতচিরি দিঘি। আর অ্যাকচুয়ালি ইনো আমরা যেরা আছি সবও ঢুকি গেছলাম দেখার লাগি। সাতচিরি দিঘিত আইয়াই আমরা প্রথমেও প্লেস ঠিক করলাম, কোন প্লেসো বইতাম। তো ইনোর যে বাতাসটা আসলে এক কথায় গা পুরা ঠান্ডা করি লইছে। আর আমরা দুই সাইকেল আইছলাম মানুষ ছয়জন, যদিও তারা পাঁচজন আওয়ার কথা আছিল, আমি পরে অ্যাড অই গেছি সাডেনলি। আর ইনোর যে পরিবেশটা এক কথায় বাট্টি সেরা। আর ইনো পর্যটকও আইন বাক্কা দূর দূরান্ত থাকি, that's why ইনো একটা ক্যাফেও করি লিছে তারা। আর আমরা যেতা যেতা আছিল সবতা তৌহিদ ভাই, তারা মিলিয়া সুন্দর করি ডেকোরেশন কররা, ফল ফ্রুট থাকি শুরু করি ইফতারো যেতা যেতা লাগে। ইনো আমরার মাহফুজ ভাইয়ে শরবতরে উল্টা পাল্টা লড়াচড়া কররা, কারণ শরবতর টেস্টটা বেশি আইতো করিয়া। এক একজন এক একটা কাজো লাগিয়া আছলা, that's why খুব ইজিলি খুব সকাল অই গেছে, খালি আমিও বেকামা ভিডিও কররাম। ইনো তেমন সময় লাগছে না ডেকোরেশন করতে, কারণ ইনো ফল ফ্রুট বা ফল ফ্রুট ছাড়া বাকি সবও মোটামুটি বানাইল আছিল, খালি ফল ফ্রুটগুলাও কাটা লাগছে, আমরার ভাইজানে কাটরা, দেন পিস পিস করছইন, দেন মাহফুজ ভাই আর তৌহিদ ভাই ফল ফ্রুট সব ধইলা, ধোয়ার পরে এগুলা আবার জাগাত আনিয়া তাইন ডেকোরেশন করবা। ধোয়ার পরে মাহফুজ ভাই আইছইন প্লেটো, তাইন বাক্কা কামর আছইন, যদিও আমি নাই, আমি ভিডিও করাত লাগি গেছি। এক একজনে এক একটা কররা, কেউ ফল ফ্রুট বাটরা, কেউ বিরিয়ানি বাটরা, কেউ চানা বাটরা। উইদাউট মি, আমি লাগি গেছি ভিডিও করাত। ইনো আমরা বাক্কা সময় আছলাম, যদিও এক জারা বিরক্ত লাগছে না, এত ঠান্ডা একটা জাগা আছিল। ইফতারর আগ মুহূর্ত আল্লাহর বরকত থাকে। আর ইনো আমরার বাক্কা আরো ভাইয়াইন এলাকার, তাইন তাইনও গেছইন ইফতার করাত, কেউ কারে গেছইন, কেউ সাইকেলে গেছইন, বাক্কা গ্রুপে গ্রুপে মানুষ আইছইন। খুব ভাল লাগের ইফতার যে মানষে ডিফারেন্ট জাগাত গিয়া করের, ইটা একটা ট্রেন্ড অই গেছে। তো আমি সেকেন্ড টাইম, গত বছর করছিলাম, আর এবছর যদিও আমার থাকার কথা আছিল না, তাইন তাইন তান তানর ফ্রেন্ড এরা মিলিয়া হুটহাট প্ল্যান করি করছইন। আমি তৌহিদ ভাইর লগে আছলাম, that's why হুট আমিও তারার প্ল্যানো অ্যাড অই গেছি। যদিও তারা খুব মিশুক মানুষ, সব ফ্রেন্ডলি। আর ইনকে মাততে মাততে দেখতে দেখতে আমরার ইফতারি রেডি, আলহামদুলিল্লাহ। দেন আমরা ইনো গজল হুনি, তিলাওয়াত হুনি, আর বিভিন্ন মেমোরিজগুলা একজন আর একজনর লগে শেয়ার করি, আর কিছু বরকত নেওয়ার চেষ্টা করছি। দেন আমরার দোয়ার পর্ব আয়, দোয়া করিয়া আমরার ইফতার অনও শেষ অই যায়। আজকের ব্লগ অতটুক পর্যন্ত, সব ভালা থাকুক্কা, আসসালামু আলাইকুম। বিশ্বের সকল মুসলমানদেরকে আপনি মাফ ফরমাও। আমিন। যত মাই বাবার অন্ধকার কবরের জগতে চলে গেছেন, তাদের সবাইকে আপনি মাফ ফরমাও। আমিন।